އާދެ، އަޅުގަނޑުމެން ޖަމިއްޔަތު ސަލަފްގެ ފަރާތުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް މި ކުރިޔަށް ގެންދާ ތަފާތު އެކި ޕްރޮގްރާމްތަކުގަ ތިޔަ ލޯބިވެތި އަޚުންނާ އުޚްތުންގެ އެއްބާރުލުން އަޅުގަނޑުމެން ބޭނުންވޭ. ވީމާ ޖަމިއްޔަތު ސަލަފަށް އެހީތެރިވެވަޑައިގަންނަވާ.